ފައިބަ ބްރޯޑްބޭންޑް ޑޭޓާ އެލަވަންސް ރަނގަޅަށް މެނޭޖް ކުރަން އުނދަގޫތަ؟ ޑޭޓާ ބޭނުންވާ ޑިވައިސްތައް އިތުރުވުމާ، ގޭގަ ތިބެގެން މަސައްކަތްކުރުން، އޮންލައިން ކްލާސްތައް އަދި މުނިފޫހިފިލުވުމަށް އިންޓަނެޓް ބޭނުންކުރާވަރު އިތުރުވުމުގެ ސަބަބުން ޑޭޓާ ބޭނުންކުރޭވަރު މިދަނީ ދުވަހެއް ދުވަހަކަށް މައްޗަށް. އެހެންވީމަ ޑޭޓާގެ ބޭނުން އެންމެ ރަނގަޅަށް އެފިޝަންޓްކޮށް ހިފާނީ ކިހިނެއް؟ ފުރަތަމަ ކަމަކަށް މޮބައިލް ފޯން ފަދަ ކުދި ޑިވައިސް ބޭނުންކޮށްގެން ސްޓްރީމް ކުރާއިރު، ސްޓްރީމިން ކޮލިޓީ އެޗްޑީއިން އެސްޑީއަށް ބަދަލުކޮށްލާ. މިގޮތަށް ބަދަލުކޮށްލުމުން ވަރަށް ބޮޑަށް ޑޭޓާ ސޭވް ކޮށްލެވޭނެ. ކުދި ޑިވައިސްތަކުގަ އެޗްޑީ އަދި އެސްޑީގެ ތަފާތު އެހާ ބޮޑަށް ފާހަގައެއް ނުކުރެވޭނެ. ޓީވީ މެދުވެރިކޮށް ސްޓްރީމް ކުރާއިރު، 4Kއިން އެޗްޑީއަށް ބަދަލުކޮށްލުމުން ވެސް ޑޭޓާ ސޭވް ކުރެވޭނެ. ފޭސްބުކް އަދި ޔޫޓިއުބް ކަހަލަ ވެބްސައިޓްތަކުގަ އޮޓޯ ޕްލޭ އޮފްކޮށްލުން. ބޭނުންކުރާ ޑިވައިސްތަކުން އޮޓޮމެޓިކް އަޕްޑޭޓްސް އޮފްކޮށްލާ. އޮޓޮމެޓިކް އަޕްޑޭޓްގެ ސަބަބުން ބައެއްފަހަރު ގިނަ އަދަދެއްގެ ޑޭޓާ ނޭނގި އެބަ ބޭނުންކުރެވޭ. އަދި ގޭމް ކޮންސޯލްސް ގެންގުޅޭނަމަ، ކޮންސޯލްގެ އޮޓޮމެޓިކް އަޕްޑޭޓްސް ވެސް އޮފްކޮށްލާ. ގޭމްތަކުގެ އަޕްޑޭޓް ފައިލްސް އާއްމުކޮށް ވަރަށް ބޮޑުވާނެ. އޮޓޯ ސިންކްރޮނައިޒޭޝަން އޮފްކޮށްލުން. މިސާލަކަށް އީމެއިލް، ކެލެންޑަރ، ފޮޓޯސް، ކޮންޓެކްޓްސް އަދި އެހެން ފައިލްތައްވެސް. ޔޫޓޮރެންޓް ކަހަލަ ފައިލް ޝެއަރިން އެޕްލިކޭޝަންސް ޑައުންލޯޑް ކުރުމަށްފަހު ޝަޓްޑައުން ކޮށްލާ. ޑައުންލޯޑް ނިމުމަށްފަހުވެސް މި އެޕްލިކޭޝަންތަކުން ޑޭޓާ ޔޫޒް ކުރާނެ. އޮންލައިން ކްލާސް އަދި މީޓިންތަކުގަ ކޮންމެހެން ވީޑިއޯ ބޭނުން ވާ ހާލަތްތަކުގަ ނޫނީ ވީޑިއޯ ނުޖައްސާ. ވީޑިއޯ ކޮންމެހެން ބޭނުން ވާނަމަ، އެސްޑީ ކޮލިޓީގަ ބޭނުންކޮށްލާ. ފައިލް ޑައުންލޯޑް ކުރާއިރު ރަނގަޅަށް ޗެކް ކުރުމަށްފަހު ޑައުންލޯޑް ކުރުން. އަދި ފައިލްގެ ސައިޒް ޑަބަލް ޗެކް ކޮށްލުން. ޑޭޓާ އެއްވެސް ވަރަކަށް ލީކް ނުވާނެކަން ޔަގީންކުރުމަށް އެންޓިވައިރަސް ސޮފްޓްވެއާއެއް ބޭނުންކުރުން. އަދި ގޭގެ ވައިފައި ރަނގަޅަށް ސެކިއޯ ކުރުން. މީގެ އިތުރުން ޑޭޓާ ބޭނުންކުރެވޭވަރު އަދި ބާކީ ހުރިވަރު ބަލާލަން ފައިބަ ބްރޯޑްބޭންޑް ޕޯޓަލް ބޭނުންކުރެވޭނެ. ޑޭޓާ ބޭނުންކުރުން އިތުރުވެފައިވާ މިފަދަ ދަނޑިވަޅެއްގަ ޑިވައިސް އަދި ސްކްރީން ޓައިމް މަދުކޮށް ބްރޭކެއް ނެގުން. އަދި ސިއްހަތަށް ފައިދާހުރި ކޮންމެސް ކަމެއް ކޮށްލުމުން ވެސް ޑޭޓާ ސޭވް ކުރެވޭނެ.